สบายดีตอนค่ำพี่น้อง โอ้โห ผักกาดซอมของเรา ได้อากาศหนาวพี่น้อง สวยงามเนาะ เบิ่งพุ้น พี่น้องเบิ่ง สะออน ไม่ว่าแต่เอฟซีเถาะ บ่ว่าผู้ปลูกเองก็ยังสะออนนะพี่น้อง ตอนนี้ก็ค่ำแล้วทุกคน หลังจากที่ว่าไปเก็บดูกของพ่อใหญ่มาแล้ว ก็พากันเข้าฮั้วเข้าสวน หดผักหดหญ้าเนาะทุกคน ไป เดี๋ยวมาดูสวนผักกาดซอมกันดีกว่านะพี่น้องเนาะ อันนี้คือตัวบ่งทีหลังพี่น้อง ตัวนี้ตัวบ่งก่อน ต่างกันแค่บ่กี่วัน แต่ว่าความสวยแตกต่างกันซะเหลือเกินเนาะ อันนี้มันสู้ลมอ่ะ เอารถให้หน่อย โอ้ย โทรศัพท์ถืกน้ำพี่น้อง หายหัวกัน อันนี้ผักชีพี่น้อง กำลังใกล้สิพอขาย ฮะ เออ มันก็พร้อมตัดแล้วนี่ ผักกาดซอมพร้อมตัดแล้วเด้อทุกคน มื้ออื่นก็สิได้ตัดแล้วเนาะ นี่เบิ่งเนี่ย งามแต๊งามว่า กำลังเนี่ย กำลังจ่อใบเขียวเขียวนะ บ่งกิน โอ้ ทางพุ้นออกดอกแล้ว พร้อมขายเลยเด้อ มื้ออื่นก็อาจสิตัดขายเนาะ แต่ว่าจักสิได้ส่ำใด เพราะว่ามันยังออกพร้อมกันบ่หลายเนาะ เธอว่าสิได้ประมาณจักกำนี่นะ คันตัดขายนี่ หึ ประมาณ 4-5 กำได้เนาะ แต่ว่ารอบนี้เฮ็ดกำละ 20 ก่อนเด้อทุกคน เพราะว่ารอบแรกยังบ่ทันมีไผขายเนาะ เพราะฉะนั้นเฮาก็เลยขอขายก่อนกำละ 20 ป้อหลี มีแต่เอาฝุ่นมาโหยซื่อๆ นี่ พร้อมกินแล้วนี่ นี่ ต้นอวบใหญ่มากเลยทุกคน ไหน จะสอดส่องสักหน่อย เห็นอยู่หว่าผู้ ปาด พี่น้อง อื้อหือ ว่ามันบ่ต้นใหญ่ก็ต้นใหญ่อยู่ได้เนาะ เนี่ย ต้นใหญ่ๆ อวบๆ ไหนๆ มาดูต้นนี้สิ นี่ เท่านิ้วโป้ แม่ใหญ่มาก เพราะว่าตัวนี้นี่เป็นดินที่เฮาบ่ทันเคยปลูกเนาะ ดินตัวนอกนี่ เฮาก็สิมาปลูกปีแรก ก็บ่คิดว่ามันสิงามทุกคน แต่มันก็งามให้เฉยเลย มันบ่ได้เลือกดิ เหรอ ดินไฮ่นาปลูกได้แล้ว แต่ว่าดินว่าเฮาคูนอยู่เฮือนนั้นบ่อยากแปลงปานใด เออ ดินไฮ่นามันก็นั่นอยู่ดอก แต่ปัญหาที่ว่าเราไปอยู่บ้านเราแล้วเราจะปลูกยังไง เพราะว่าดินบ้านเฮามันเป็นดินแข็งทุกคน อันนี้มันเป็นดินทราย เป็นดินไฮ่นา มันสามารถปลูกได้ ดินอ่อน หมดกัน ค่ำเลยนะทุกคน เป็ดไก่ก็ฮ้องสวดๆ อยู่ ผักหอมก็ใหญ่แล้ว เดี๋ยวก็จะขาย ถ้ามีคนซื้อเนาะ ผักหอมผักชีบ่เอื้อหว่านไว้ซื่อๆ ดอกพี่น้อง ถ้ามีคนซื้อก็ขายเนาะพี่น้อง ก็หว่านไว้กินด้วยล่ะ แต่ว่าเบี้ยตัวนี้ก็กำลังใหญ่พี่น้อง ใกล้สิได้พอบ่งละ เหลืออีกประมาณสัก 3-4 วันเนาะ เบี้ยตัวนั้นก็น่าสิเริ่มได้บ่งได้แล้วเนาะทุกคน ไป สิพาเลาะเบิ่ง ซ้อมพร้อมกันนี่ก็ได้ไข่ละ ฮะ เงินบ่พร้อมกัน โย เฮ้ย มันก็ค่อยออก บัดนั้นมันก็ออกพร้อมเดียว คือกันกับหมากถั่วแหล้ว เฮาเก็บรอบแรกก็บ่ได้หลาย บัดรอบสองรอบสามไปพู้น มันก็ออกพร้อมกันทีเดียวพึบเลย อันนี้ล็อตแรกก็ออกบ่หลาย พร้อมขายแล้ว ส่ำนี้ก็ได้ ตัดโลด อยากได้เงินเด้ จะได้มีเงินไปทำบ้านเนาะพี่น้องเนาะ เหลือล็อกนี้ก็ว่าสิอันขุดปลูกอันอิหยังก็เฮ้ย ผักเสี้ยนเด้เนาะ ยังบ่มีเวลาเทื่อ อันนี้หมากถั่วพี่น้อง เห็นไหม หมากถั่วค่อยขึ้นแล้ว ส่วนอันนี้หมากแตงทำไมยังไม่ขึ้นเนาะ เป็นหลุมเป็นหลุมอยู่นี่ ยังมีสมัย ถั่วดิน แล้วก็มัน มันก็คืออันบ่อยากงาม เป็นกระต่องกระแต่งอยู่ ส่วนทางหลังข่อยก็ ทางตัวนี้ก็ลงอันสลัดอิตาลีเนาะ สลัดอิตาลีเป็นหนึ่งหนาน แล้วก็ผักบั่ว กระเทียมเนาะ แล้วก็หมากแตง หมากถั่ว นี่ หมากแตงในสามล็อก แล้วก็หมากถั่วนี่คือใส่ตรงนี้ไปเลย เป็นหัวไปเลย ว่าสิได้หนานตื่มก็บ่ได้มื้อนี้ อ่ะ พังเบิ่งมื้อใหม่พี่น้อง เพราะว่าเดี๋ยวเบอร์สิไปแกะกล่องอันดอกดาวเรืองไว้ไปลงทางหน้าบ้าน มื้อแลงนี่แหละ ตอนค่ำตอนมืดนี่แหละพี่น้อง สิเฮ็ดจั่งใด๋ซะเนาะพี่น้อง มันบ่มีเวลา มันมีแต่เวลาไปงานนู่นนี่นั่น เวลาเฮ็ดสวนบ่มี กินบ่เฮ้ย ข้อยสิเก็บมาผัด แล้วเธอจะกินอะไร กินไหม โห ไม่ยอมให้กินนะทุกคน จะขายอย่างเดียว แน่ จะบ่มากินผัด ก็สิกินหยังซะ ลวก กินสดๆ ลวกแล้วก็ไปทำอันยำผักลาวกินไหม มันกำลังดังในติ๊กต็อก คือเก่าเลยพี่น้อง ได้แต่อันผักกาดซอม สิไปลวกใส่กับอีหยัง ผักบุ้งก็บ่ได้ ผักบุ้งก็บ่ได้หว่านพี่น้อง คันหว่านกะ ตอนมีอ่ะบ่คิดอยาก บัดตอนบ่มีแหละก็คิดอยาก คนเฮามันก็แปลกอยู่ ตอนหว่านหลายๆ นั่นจนเหลืออยู่เหลือกิน บ่มี บ่อยาก บ่คิดอยาก บัดพอจั่งซี้เอาคิดอยากเนาะทุกคน พอแล้ว ทางนั้นมันอันนั้นแหละ พี่ทั้งพี่ด้วย บ่งกิน มื้อนี้นะ ปะให้เพิ่นอยู่เฮือนผู้เดียว บ่เอื้อไปช่วยงานนั่น เก็บดูกพ่อใหญ่ ที่มาโทรบัด น้าบ่าวหรือลุง ฮะ อ้ายอีแม่เฮ้ย ลุงตัว งามแต่นานเดียวนั่นแล้ว อันนี้ครูได้ซ้ำในรุ่นอยู่แต่ก่อนนะ โย เฮ้ย เบี้ยมันบ่ได้เฮ้ย คันเบี้ยมันได้ยังว่าไค อันนี้เบี้ยมันบ่ได้ ค่ำแล้วพี่น้องเอ้ย ก็สิพากันเร่งหดสวนให้มันแล้วซะก่อน อันเลอ ไป ไป เอา ไป เจ้าก็หดโลดแล้ว จักหน่อยมันก็อันแห้งเบิด สายมันฮอดอยู่ เอาไปเลย ไป หดโลด โอ้ย อากาศหนาวจังเลย เย็นๆ นะทุกคน มื้อนี้นะ แต่ตอนเที่ยงผัดสิฮ้อนๆ แหน่จักหน่อย ตกค่ำมาผัดลมเย็นหนาววอยๆ อีกละ ตะกี้สวนนั่นแม่นางตุ้ยๆ มา แต่ว่าซุเพิ่นคือสิบ่ทันได้ปลูกแล้วติบ่หรือแนวใด แล้วก็เลยมีสมอยไผสมอยมัน คิดว่าสิชวนซุเพิ่นมากินข้าวแลงอยู่บ้านข่อยมื้อนี้ ผัดพงผัดผักนู่นนี่นั่น เพิ่นบ่มาละก็บ่ได้ผัดเนาะ เพราะมื้ออื่นก็เก็บขายแล้ว อันเนี้ยปลูกหมากแตงไฮ่ไว้ เออ เขาว่าสิเอาหมากบวบมาลง เขาสิลงได้ไสวะเฮ้ย บ่ ลงในร่องนั้นได้ไหม ฮะ นั่นน่ะ ร่อง ทางร่องมันน่ะ ก็จังว่านั่นล่ะ ไป ไปสิเมืออันนี้ซะก่อน เมือหาเอาอัน อิหยัง ในหมากอันบวบ โอ้ย จะแม่นเว้ายากเนาะ ตัวเนี้ย มะเขือกำลังติด เมือเอาในหมากบวบมาลงนี่ก่อนพี่น้อง เดี๋ยวมาน้ำเพิ่นหดถาเนาะ แล้วก็โซนทางนี้ก็ผักเรากำลังเริ่มติด เริ่มติด อันนี้ก็โซนทางนี้ก็เบี้ย เบี้ยผัก เนี่ย แต่เบี้ยทั้งนั้นเลยเนี่ย มีแต่เบี้ย สองสามอย่าง ตัวนี้อีก ออกหรือยัง นี่ไง ผักกาดซอม ออกแล้ว ผักกาดซอมนี่ออกไวพี่น้อง อันนี้ก็สลัด อันนี้ก็สลัด อันนี้สลัดจากคุณพี่อะไรนะ เนี่ย มาจากเมืองนอกมั้ง ไม่แน่ใจเหมือนกัน อันนี้เป็นบรอกโคลี ยังไม่เห็นออก กะหล่ำปี 40 หลุมปีนี้ เยอะกว่าปีที่แล้วอยู่ ปีที่แล้วได้ 31 32 เออ ปีนี้ฟาดลงไป 40 หลุม นี่ก็ผักหอมที่สามารถกินได้เลย แล้วก็อันนี้คือเบี้ยพริก กำลังงามเนาะ เบี้ยพริกตัวนี้ อันนี้ก็ลำดอกเลยนิดหน่อยพี่น้อง กับอันนั้นเบี้ยผักกาดซอมตัวนะ ยังบ่ทันออกเนาะ ยังน้อยเกินไป เดี๋ยวเราก็สิขุดนานเตรียมไว้แล้วพี่น้อง เตรียมสถานที่ เอาล่ะทุกคนเอ้ย คลิปนี้กะ เบื่อบ่น้ำก็สิได้อำลาพาจากซะก่อนเนาะทุกคน เดี๋ยวทำงานบ้านก่อน เฮ็ดฮั้วเฮ็ดสวน เดี๋ยวก็สิไปปลูกดอกดาวเรือง สั่งมาแต่เวียงพู้นเด้อพี่น้อง ต้นละ 1,000 กีบ โตอันเบื่ออันสั่งมารอบก่อนโตพู้นน่ะ อ่ะ เดี๋ยวย่างไปให้เบิ่งก่อน เว้าแล้วกับพี่น้องเนาะ คันเว้าแล้วก็จะเข็น คือเพิ่นว่านั่นแหละ พูดไปด้วยก็หันกล้องไปด้วยสิ แม่นอยู่ นี่เด้ ปลูกซับกับผักไปเลย กำลังเริ่ม กำลังเริ่มงาม โผ บักถั่วก็กำลังเป็น โผ หากได้ลมนะ ลมแท้ลมว่า ไปแล้วพี่น้อง